บัดนี้ สานขึ้นมาส่ำนี้ก็พอไพกาวของลายหลงเฮา เริ่มไพกาว ตอกสานลายหลงมาก็บ่ทันสุดก็อยู่นี่ บัดนี้เฮาก็มาเริ่มเสียบตอกไพกาว จากตอกเส้นนี้ออกมานี่ เฮาก็มาเสียบถัดมา ซ่องนี้บ่แม่น ซ่องนี้พี้ นี่ เสียบซ่องนี้แล้วก็เดินพร้อมเลย เพื่อว่าบ่ให้มันหลุด ชึบเข้าไปนี่ แล้วก็เกี่ยวลงทางลุ่ม ลอดสาม ข้ามสามลอดสาม กึบ ไปแล้ว บัดนี้ก็ อันนี้เฮาเสียบซ่องนี้ เฮาก็บ่าซ่องนี้ เฮาก็มาเสียบซ่องนี้ เสียบมาทางหลังเด้อพี่น้อง เสียบมาทางหลัง ข้ามสามลอดสาม เสียบแล้วเดินไปเลย นี่ เพื่อว่าบ่ให้มันหลุดออก คันเฮาถ้าเสียบพร้อมกันแล้วเดิน มันก็หลุดออก มันได้จับได้กุมไว้ นี่ สานไพกาวขึ้นไป หลังจากเฮาสานลายอีหลงขึ้นมาได้หลายเติบ ข้ามสามลอดสาม มาเป็นเส้นกลางก็เดินต่อ ไพกาว เส้นข้างหลัง ข้ามสามลอดสามปั๊บไป มาเป็นเส้นกลาง มาอยู่ระหว่างกลาง เดินต่ออีก แต่ว่าเดินเกี่ยวมาทางนี้ ข้ามสามลอดสาม เวลาเฮาจัดเฮาก็ข่มตอกซั่งลงเนาะ เพราะว่าเฮาต้องการให้มันหุบ ไปเรื่อยๆ ไพกาว ไพกาว คันเฮาเอามันออกหลายกว่านี้ เฮ็ดพองกว่านี้ เฮ็ด อีลุ่มกว่านี้นี่มันก็ต่ำ ตอกซั่งมันคากัน มันสิต่ำ มันสิเตี้ย แต่ว่าความใหญ่มันสิใหญ่ออก กว้างออก แต่ว่าหั่งสิเตี้ยลง บ่สมส่วนปานใด แต่ว่าบางคนเพิ่นก็มักแบบนั้น ลูกค้าบางคนเพิ่นเอาไป ที่เพิ่นเอฟซี ลูกค้าเอฟซีที่เพิ่นเอาไป บางคนเพิ่นว่า มันต่ำ อยากให้สูงกว่านี้จักหน่อย เพิ่นว่า ก็เฮ็ดได้ทุกแบบเด้อพี่น้อง ตอกซั่งนี่สิเอาเป็นรุ่นเป็นขนาดกันเด้อ ตอกซั่ง รุ่นนี้ใส่ตอกซั่ง 80 เซนนะพี่น้อง รุ่นนี้ คันเฮาเฮ็ดตอกซั่ง 80 เซนนี่ คันเฮาเฮ็ดมันใหญ่ มันพองออกหลายกะ มันอีลุ่มออกกว่านี้กะ มันกะของกะสิต่ำแหน่ เตี้ยแหน่ มันเป็นรุ่นของมัน แต่ว่าคันเฮาให้มันสูงจักหน่อย เป็นตัวผู้จักหน่อยกะ เฮากะเฮ็ดนั่น เฮ็ดบ่ให้มันออกหลาย ให้มันสูงจักหน่อย ของไล่หลงหน่วยที่สอง ลูกค้าเอฟซี ลูกค้าทางโคราชเพิ่น ทางลพบุรี สำหรับทางลพบุรี เพิ่นสั่งมาสองหน่วย หน่วยนี้เป็นหน่วยที่สอง หน่วยที่แรกสานไปละ แล้วไปละ สองหน่วยสองรุ่น สองหน่วยสองรุ่น รุ่นนี้ตอกซั่ง 80 เซน อีกรุ่นหนึ่งหั่นตอกซั่งหน่วยที่แล้วไปละ ตอกซั่ง 86 เซน ขึ้นมาอีกประมาณ ทรงคืออยู่ ทรงตัวผู้ ทรงของตัวผู้ ผู้เฒ่าโบราณเพิ่น เว้า เพิ่นสอนไว้ว่าคันโต คันมันเตี้ย มันใหญ่ มันเตี้ย เพิ่นเอิ้นของตัวแม่ ว่าซั่นเพิ่นว่า คันอันมันสูง มันนั่นแด่ก็เอิ้นตัวผู้ แล้วแต่ทรงมัน แก่ดีอยู่ ตอกช่างเส้นสั้นก็สิได้ต่อให้มันสั้นกว่ากัน เส้นนี้หักซ้ำ ไม้ติวมันตาย มันนั่นนี่ มันสิหัก มันบ่ค่อยนั่นดอก นี่เส้นนี้สั้น สองเส้นก็ได้ต่อกันบ่ถึง เอาลองสานขึ้นไปเบิ่งก่อน แต่ว่าเส้นนี้มันหักนี่ได้ต่อแน่นอน เหลาตอกต่อจากตัวนี้ละ เวลาจัดเฮาก็ข่มลงนำตอกมัน คันเฮาบ่ข่มตอกช่างลงนี่มันสิเป็นโซกโลกขึ้น ข่มไปนำ ต่อไปก็สิต่อตอก ได้ตัดออก มันตอกสั่งรุ่นเนี่ย สำหรับคลิปนี้ก็ให้เบิ่งตอนไพกาว ตอนไพกาวของ คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ขอจบไปเพียงแค่นี้ก็สวัสดีครับ